সেমাই কই? তুমি জানো না আমি ইফতারি করি সেমাই দিয়া? হ্যাঁ, আমার লেবু শরবত কই? সকালে কইলাম তুমারে লেবু শরবত ছাড়া আমি ইফতারি করতাম না, অখনো দেখি লেবু শরবত বানানি অইছে না। দিয়ার, দিয়ার, একটু বাকি। জানো তো, জানো তো ইতা পাইতায় নায়, পাইতায় নায়, তে কইবার দরকার কিতা? কইবার দরকার কিতা? নিজে লেঙ্গুল লাড়িয়া খাইতায় না নিয়া বানাইয়া? হ্যাঁ? আমার কপাল বাদ, আমার কপাল বাদ, বেজাগাত আনলিছি, খানদানি গুষ্টি, খানদানি, ওই দেখো না, ইটা খানদানি গুষ্টি। আল্লাহুম্মা সল্লি, ওটা পড়ো বেটা, পড়ো, ইফতারর সময় তুলা বাকি বেটা ইফতার করিলিবায়। ওই, পড়িতায় তো, আমরা মসজিদো গিয়া পড়ি বা, বাড়িত তো না, মসজিদো যাই না, আমার ওটা চামড়া নানি পাওত, বইয়ালে কুকড়াইয়া বওয়া লাগে নানি, দুখ পাইলে, তাইলে মসজিদো যাই না। খানা বেটি, হ্যাঁ? ইফতারর মেসাব উলা কইরানি হুনো না তা। ইয়ো, ও তালই। আবার তো বাক্কা সময় অই গেল গি, বইনগু আর দেখলাম না, ইগু খানো থাকে। না, ও তো উন্দালো, তা ওরা দেখা লাগে নানি, বাড়ি ঘরো সারা দায়িত্ব। তুমার মাওই মরার সময়, ও চাবির যে গাইট, ইটা 70-80টা গাইট, চাবির আর পুরান পুরান। ও সারা তুমার বইনরে দিলাইছইন, বুঝছো নি? তানও দায়িত্ব আর বাক্স, মিস্ত্রি টিস্ত্রি সারা তাইন দেখাশুনা করইন। ও আর মনে করো, ওটা দায়িত্ব দেয়, বাড়িত আর না, অসুবিধা নাই, ও বারোই দিবা। খানা বেটি, মেসাব এগুলো কইরা কইরা নি, হুনো না কিতা লাগি? 2 মিনিট গেলে নু মখরু অই দিবো বেটি, হে? কিতা মাতে আর কিতা কইতা? ওই, ও তালই। কইছো মাত ইখান তো খারাপ নায়। আর বাড়িত তো আপনার মেয়ে, আমরার বইন দুইজন তো আছইন, তাইন হাত বল কিছু দিতা। তে কিছু তো মনে করো, আমার বইনকে কিছু একটা ইয়াক তো অইলো নে রে বা। যতটা দিন আইলাম, আইয়াও তাইরেও খালি দেখি হকলতা, যেটা বাড়িত অনুষ্ঠান অয়, ও সারা তাইর উপরে। বইন মধ্যে যদি সাথ দিতা, তে কিছু একটা শান্তি পাইলো নে মনে হয় কি। ও তো বেটা লেবর তলে বাতাস দিলাইলে, মগজ তো খারাপ অই যায় রোজা মাইয়া দিন, হ্যাঁ? আমার ফুড়িন, যেছা করলো তা হক্কা, আমার ফুড়িন আমার বাড়িত থাকতা। বেটিও কিতা লাগি আনছি? বেটিও কিতা লাগি আনছি? ও তো তার খায়া খেজমত করতো করি, হি? হান্ডি বাসন ধইতো, ওটা ওটা করতো। বেটিগু তো এনে সাঙ্গজলি থইবা লাগি আনছি না, হি? আর কাম কাজ করে না। তালই এ মগজটা তো নষ্ট করিলাই। ইগে খেজমত করলে আপনার করতো, আমার মাও ওই বেটির করতো। জুয়ান জুয়ান বইনিন্তর, অগুইন্তর করতো নি? ও বা, আপনে যেলা রোজা রাখছইন, বইনিন ইগুইন্তে রোজা রাখছইন, আমার বইনেও তো রোজা রাখছে বা। ইখান বুঝতায় না নি? রোজা তো সারাও তো রোজা। রোজা তো রাখছে, ঠিক আছে, রোজা। আমি কিতা আর একবারে কামো দিলাইছি বেটা তুমার বইনরে? না, কাম তো করো, করে, ইতা খাইতে তো তাইর তো জিনিস বেটা, তাইর তা নানি, ইতা তো তাইর। না, বুঝ পাইছি, তালই অইলে তো তুমার তুড়ার বা খেয়াল রাখো। খানো গো। খালি কাম করাইতরায়। মেসাব আইছইন নি গো, বাবা, খানো হুনলাম কিতা কইরা। ও, ধরে দেখো কিতা ওর। আর হুনো বেটা, ও যেন তুমি নিয়ম থাকি বেশি বানাই মগলিরা বেটা। তুমার যেন কুচ্ছু মাথাত থাকে, মুরব্বিয়ানামি করার ইচ্ছা থাকে, তালইর লগে যেন ইচ্ছা থাকে, মুরব্বিয়ানামি করার, তুমার মারে বারে আটাই লাইও। বুঝছো না, জিলাপি আধা কেজি, আধা কেজি না, 3-4 কেজি আর খেজুর তুড়া দিয়া দিলাইও, আর একবার ইচ্ছা দিলাইলাই। আর পানামি করিয়া যাইবা কি তুড়া, হুনিলিবায় আরি। না, তালই মনে হয় রাগ করিলিতরা। আমি আসলে আপনে ই রাগ করার বাটে আমি মাতিছি না। আমি অখানো বুঝাইতাম চাইছি, আপনারা যেলা রোজা, আমার বইন ইগু তো ওলা রোজা নানি। সারাই মিলিমিশি করিলে আবার তো ঘন্টা 1.5 ঘন্টা অই গেল গিয়া, আবো বইন গুতা দেখলাম না। তো বুধবাই আর খালি কামরও দৌড়াদৌড়ি, আমার সামনে আইতো পারলো না। ও অখান কইলাম, আর তালই আর রাগ করিলিলায় মাতখানি। না আব্বা, অখনো কুনুবায় কিচ্ছু কইছইন না। ও, বড় ভাই আইছো, ভালা আছো নি? বাড়ির সব ভালা তো? আমি নানি তুমার কথা শুনলাম, কিন্তু ই উন্দালর কামর লাগি আইতে পারিয়ার না। ওই আছি ভালা, আর ডাকিয়ার না তুমার বুধবাই, আর তুমি কামে কাজে ব্যস্ত। তালইর লগে অনো মাতি, আর কিতা করবা, ইতা নসিব আর ধরি আইছে তুমার, বুঝছো না? না, তুমার বইনরে ফিরিয়ার লাগি দীর্ঘায়িত অই দিলাম। গরু যেলা দীর্ঘায়িত অই দি, তাইন তো বাড়িত আরইন না। বেটি আর না, উন্দাল কুড়িয়া, উন্দাল কুড়িয়া বেটি। ইস্তারো কিবা গিয়া আছে বেটি, খবরও নাই। হ্যাঁ? হউর এগু ঘরর ভিতরে বুড়া বেটা আছিল, এ মরের ইতা হুনো, ইতা হুনতা নাই। খালি উন্দালর ভিতরে, উন্দালর ভিতরে কিতা গত করা? বাড়িত মুরুখ আইছে, দেখা গিয়া রাইতো। আমার ফুড়িন খানো, ফুড়িনতরে ডাক দেও, ইস্তার করার সময় অই যার। ডাক দেও। ও, তাইন উজু করাত গেছইন। আর আমি মুরুখ আইছে, তা উপরে তুলি দিছি। ইয়া, ইয়া, ইয়া। ই সামান্য খেজুর আর জিলাপি, ইগনাইন তো ও বেটায় আনছে, ইস্তারি আনছে। হ্যাঁ? আর পায়েস, খিচুড়ি, চানা চুনা ইতা খানো? কাঁচা চানা খাই আমি জানি না নি? আমার গ্যাস্ট্রিকর সমস্যা, আউরি আবার দরকার খাইলে পেটর সমস্যা করে। হ্যাঁ? ইতা বানাইতে আছে না নি? কাজ চলে না তুমার। এই মানষর বাড়িত কিতা করইন? কিতা করইন? ওরে তুলো তুলো কররা। চানা চুনা রান্ধিয়া খাওয়াইতারা না তুমি তাইন। মাতলে মাতি দিছে বুড়া বেটা, বুড়া বেটা বাদ। আব্বা, সব তো অই গেছে। থুড়া বাকি, ও খালি পায়েস আর চানা অগুন বাকি। তো খালি। অখন আপাতত অগুন খাইন, আমি লইয়া আইয়ার। ইনো বে কার মুখ দেখায় না? অন দেও। চানা এক কিলো করিয়া খাওয়াইতারা না। মাতলে বুড়ায় মাতি দে, বুড়া বাদ, বুড়া বাদ, গাউয়া বাদ না। তুই আর সারা দুনিয়ার মেজা অকলে মাইকো কইয়া হুনতা হুনতায় না, ইতা হুনতা নায়। কানো হারাইছো তুলা, তুলা হারাইয়া বই থাকছো। তুই আর মাটি খাইছো তুমি তাইন। মাতলে মাতি দিছে। কিছু কও বা তোমার বইনরে। ইতা কিতা মনে করছো? তালই রে ও, ও তালই। কিতা কইতাম রে বাবা? তুমি মুখখান বন্ধ করলে তো অন্য কিছু কইতাম। বইনগে কিতা অপরাধ করলো? হ্যাঁ? সারাদিন রোজা রাখিয়া চাও চাই আটিতো পারের না। আটিতো পারের না, দুনিয়ার সারা কাম কাজ করিয়া। উরে লই যাই। উরে লই যাও ভাই। আটিমু, আটিমু, উরে লই, উরে লই, উরে লই। বেটা, ইতা কিতা লাগাইছে? বেটা, ইতা কিতা লাগাইছে? বাজিয়ে কইলা খানদানি মানুষ চাইয়া দিছইন। ইতা খানোর কিগুর খানদানি চাইয়া দিছইন? বেটা, ইতা কিতা করে? আমারে থইয়া বেটা ফালাইয়া কইবারে আমার মগজ উগজ নষ্ট করি লইলো রে বেটা। খাও গো, খাও, ইফতার, ইফতার করো। করিয়া খাও। খাইয়া, পেট ভরিয়া খাও। ইতা তোমার তালইর বাড়িত আইছে, ইস্তারি। ইস্তারি গাইট, বড় বড় গাইট, ইনো চকির তলে তো জাগা নাই, জাগা নাই, জাগা নাই। ইতায় ভরের নানি বা? ইতায় ভরের নানি? ও যেতা আনছি, ইতায় ভরের নানি? ইনো কার মুখ দেখায়? হবায় যাও, হবায় যাও, উঠো, যাও, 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 কিতা কইমু আরো? যাও তে হরো। খবিস, খবিস বেটি। হ্যাঁ? আমার সেমাই কই? তুমি জানো না আমি ইফতারি করি সেমাই দিয়া? হ্যাঁ? আমার লেবু শরবত কই? সকালে কইলাম তোমার লেবু শরবত ছাড়া আমি ইফতারি করতাম না। অখনো দেখি লেবু শরবত বানানি অইছে না। দিয়ার, দিয়ার, একটু বাকি। জানো তো, জানো তো ইতা পাইতায় নায়, পাইতায় নায়, তে ইনো কইবার দরকার কিতা? কইবার দরকার কিতা? নিজে লেঙ্গুল লাগাইয়া খাইতায় না নিয়া বানাইয়া? হ্যাঁ? আমার কপাল বাদ, আমার কপাল বাদ, বেজাগাত আনলিছি, খানদানি গুষ্টি, খানদানি, ওই দেখো না, ইতা খানদানি গুষ্টি, বুঝছো নি? তালই রে বউ, তালই রে বউ, আজা মাত মাতাইলায়, আইজ বাড়িত যাই, বাড়িত গেলে বাজির লগে বইয়া কিছু মাত আছে, বুঝছো নি? হুনি, হুনি, হুনি। ইফতারর সময় অই গেছে। আপনারা ওই, ওই, ইফতার কই নিছো? করিলাউক্কা। কই নিছো? বিসমিল্লাহ কইলা, বিসমিল্লাহ কইলা। ও বা, এ রে, বইন গুতারে ডাক দিলে তো অনো আইয়া বইয়া খাইলো নে। খাও, খাও। লগে খাইলো নে, বইন গুতারে কইলে। ও, ইটা উন্দালা ভাই, উন্দালা বেটা আছে, তোমার আছে ভাই, উন্দালা ভাই, অনো লইয়া খাবা লাগে নি? অনো সামনে বইয়া খাইলো নে। খাও, ও খাও, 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 খাইতাম নায়, ইফতারি খাইতাম নায়, খাও। হ্যাঁ? বইনটা লইয়া যাও, কি বাড়িত খাও, যাও। ইতা করে কিতা বেটা? এই বেটা পাগল অই গেলে নি বা? জিন্দেগি ইতা খাইতাম না। এই বেটা, ইতা কিতা পাগলামি করইন? এখন তা বুঝাইলাম না বেটা পাগলামি। খাবে, local, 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 বিশাল লাগে, লোকাল, লোকাল। খা, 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 খা। ওই খাইয়ার, না খাইয়ার যাইমু কানো, খাওয়া তো লাগবো। বিসমিল্লাহ। ইতা করলে পেটো লাগি যায়, বুঝছো নি? সহ্য করতে না, তাহলে, বুঝছো নি? মাথা খারাপ অই যায়। ওই সমস্যা, খালি খিদা অইছে, খালি পেটো বালা, রাস্তার মাঝে ওরা খাই আমি, লোকাল। খাও গো, কি খাও, ওই জানি দাও। জানি গো। আরাম। ইতা তেলাম না এটা। খাইছি। তোমার অবশ্য প্রচুর খাইছি, কিন্তু মুরগা টান টান তুলিছি, খাই না, কম খাই। ওই আরো তালই। ফোন আইছে গো, ফোন আইছে, এখানে দেখো। ইয়ো, আজান অই গেছে কি, তে আর যাইগিয়া মসজিদে দি না কিতা? ও, যাও, তুমি যাতে যাও, আমি মেসা করলে দেরি করো, 5 মিনিট বাদেও আজান দিয়া, ইয়ে করো না। মসজিদে দি গেলে গিয়া জমাতে নমাজ খান আদায় করিলাম আরি। ও মাত। তুমি যাও, চাচা আইয়ার পরে আইয়া যাও। না খাইবায় তুমি, খানে আলা ইতা রাইকস বংশর মানুষ দেখাও যায়, বুঝছো না নি? না, খাইছি, আগে খাইতাম, খাইতাম না, অসুবিধা অই যায়। তোমার তাহলে দেখতে বুঝা যায় এক রাইকস বংশর মানুষ। উঠো, তাহলে আগে যাও, তুমি যাও। আমি আইয়ার। যাও, আমি আইছি। ও, তোমরা খাইলাও, খাইলাও, ফুচিয়া খাইলাও। ঘরো আছে বেটি খাইবো, অসুবিধা নাই। বুঝছো নি? খাইলাও। খাইয়া নামাজ পড়ো, নামাজ পড়ো। বরকত আইতো কিলা, নামাজ নাই বাড়িত। বাড়িত নামাজ নাই, আল্লাহ বিল্লাহ নাই। বরকত আইতো কিলা? ও বেটা, ও, আমার রুমো আইও বেটা, এই রুমো আইস না। ও ভাই, আমি অনো হুতি রইছি রে বেটা ভাই, আমার পাও ফাত করে গেছে, আর ইফতার করলে পেটো। নমাজো গেলাম গিয়া, আর নাই খবর। ও। উঠতায় নি? ও বেটা, ইফতার করলে। ও, খাইছো আল্লাহ দিলে। খাইছি, খাইছি না বেটা, এটা। আল্লাহ খাওয়াইছেন, তে ইফতারি আনছেন, তালইয়ে খাই। আমার বেটা চামড়া নানি, ও মসজিদো যায় না, জমাতে পড়লে হাত ঠন ঠন করে। ও না পড়িয়া, আর তা খেজুর দিলে, তা খুব বেশি খাইছি। খাইয়া এমনে তো পেট হুরু নানি আর বেরুনো লাগা পারিস। ওই, ওই আল্লাহ দিলে খানি, আল্লাহ দিলে আমার তালই রুচি আছে। তালই খাইতে পারবে না অবশ্য। না বেটা, তেমন আমি খাইতে পারি না। ও কইনা বেটিয়ে বিরিয়ানি বানাই দিছে, বুঝছস নি? আর তা পায়েস খিচুড়ি নানি, আর হকল তো যতটা খাওয়ার লাগবো, এক বাটি, এক বাটি খাইতে খাইতে পেট হুরু তো। ও ঠেম দিলাইছে। ইতা অসুবিধা না, ইতা আমরা তোরা লেট্রিনো গেলে পরিষ্কার এসে জায়গায় যাইব কি? তো চিন্তা করিস না, আচ্ছা, মসজিদো নামাজ পড়ি আইছো, ভাত চাইরটা খাইলাও, রুমো যাও গিয়া ভাত চাইরটা খাইলাও। আর চাচা খাইলি যে চাচা, আপাতত ঘুমাই যারা, ফটা ভালা উঠি, মেরা উঠতাম না। কিতা মাতরে বা তালই? এখন হুতি রইতায় কি? তেরাবিত যাবাও লাগবো, বুঝছো নি? তুরা চাইরটা মুখো দিয়া, আর আল্লাহ আল্লাহ করিয়া যাইগি বা। ও অত লম্বা রোজাগু রাখরায়, আর তেরাবি ছাড়া রোজাগু তো বেকার, বুঝছো না? তে এক কাম করো, থুড়া রেস্ট করিলাই, আমি থুড়া রেস্ট করি। হারাম, হারাম, তোর মাওর কসম বেটা, আমি অউ ভাত খাইবার থুড়া আগে তেরাবির নামাজ পড়ছি, আট রাকাত পড়লিছি বেটা, পারছি না, বুঝছস নি? পাও টন টন করে। তা খাবার দিলাইবে, তা আল্লায় মাফ দিতা, বুঝছস নি? ইয়া আল্লাহ, ইন্না লিল্লাহি, তুমি তো মারিলছো বা, মারিলছো। ইতা বাংলাদেশর অনলাইনতে হইছে আট রাকাত পড়ইন, ওটা কিতা কিতা করইন। 20 রাকাত বা, তুমি তো দেখি আর তাহলে ইয়া কইবারে জান না, ওইদিকে সগিন নাইলে 20 রাকাত বা, আট রাকাত কি? ইতা আরে বা, ইতা অয়, বুঝছো নি? ইতা বেড়া ছাড়া লাগি গেছি, বুঝছো নি? আমি বয়স অই গেছে না, ইতা আল্লায় মাফ দিয়া। ও, ইতা ওইটা, ইতা আল্লায় মাফ দিতে হইলে নিয়ত তো 20র করতায়। ও, আমি 20র করছিলাম, ফাওয়ে দিছে না, ও আটো মারে শেষ করিলিছি, কিচ্ছু করার নাই। এখন যে করো, যে চাইরটা খাইয়া, আর যাওগি আস্তে আস্তে তেরাবিত। আর তালই, ও ফুতুরি, তালইর অবস্থা খারাপ, খালি বাড়ের, খালি বাড়ের তো, খানি তো। ও, এটা কি আর তো, ইফতারর আগে পেটগু দেখলাম খানো, আর এখন দেখি আর খানো, ইগু। আল্লাহ, তাজুদ্দর আগে নি ইগু কোন ফাটিও যায় নি কিতা? না বেটা, ফাটতো নায়। আর দিলে বরাবর ইলা ফুলে, বুঝছস নি? ইতা জাগাত যায়গি। ওই তো কিছু মনে হয় খানিয়েও। খানিয়ে চিবাইয়া তো রাখো করলো। আনা ইলা অইলাম না, বুঝছো না নি? হ্যাঁ। আচ্ছা, চাচা না, ফুতি, তুমি যাও, ওরম খানা গো, কইনা বেটি, ইতা গাইড়ে যাইতো নায়, ইতা গাইড়ে যাইতো নায়, মাতিলাই, বুড়া বেটা মাতিলাই, হ্যাঁ? গুয়া তোমার দেওয়া লাগবে নানি, ইতা বুঝা লাগে নানি, হ্যাঁ? আর গুয়া গুয়া যে করো খান, বাচ্চাটা দেও। রুইয়া রাই দে, হেডো না রইয়া বই থাকা বেটি, হেডো না রইয়া বই থাকা, মাতলে মাতলে যে বুড়া বেটায়, হ্যাঁ? বেটা বেটা গেলে কম জাতর, কম জাতর, ছোট লোকর বাচ্চায়। ও তো বেলাই না গেলাই গিয়া। ইতা বইনগু আনতে আগে দেখতে আছিল। ইতা জাত বেশ না কম। ও মাতখানো ইফতারর থুড়া আগে ও মাতখান মাতিছো। যতটা দিন আই, অতটা দিন ও মাত হুনি, বুঝছো নি? ও খালি বেশ জাত আর কম জাত। তাহলে ইবালা জাগা যাইতে আছিল, আমরা যদি কম জাত। আমারে দারখানো তইয়া আমার বইনগুরে আপনে গাইল দিলা কিতা? হ্যাঁ? ইতা ব্যবহার নি তোমার জানোর বা? বাবারে, তালইয়ে হক মাত মাতি হকল দিন, বুঝো না নি? যেতা মাতি মুখো আমি থামাই রাখতে না, অটোমেটিক বার অইয়া আইও। রাগ করিস না, সোনা, রাগ করিস না। কম জাত মনে করো, ইতা তুই জানতে না, তোর বাচ্চা জানোইন। জাত না কম জাত, তুই বুঝতে না, বয়স কম। খানো বেটি, ও বুয়া, উতার না, চাইরটা ভাত দে রে, আইগুর রোজায় ধরিলিছে, কিছু জবান ঠেঙ্গা অই যাবে। যা বাবা, যা, খাইলো। ওই, যাইয়ার, যাওয়া তো লাগবো, যাওয়া লাগবো, যাইয়ার। ওইলে, বাজিরে কইয়া, মনে করি, আমার মনে করি, আগে দি। আর আওয়া লাগতো না। ইয়ার জবান বড় ঠেঙ্গাই। বাপর কাছে তো আইছি। আমি তিন উড়ে না কিতাই। ক্ষতি আমার পেটর কন্ডিশন ভালা নাই। আল্লাহ রে ভাই। পোলিওর গোলা খান অই গেছে রে। তুমি কিতা করো? খাইলাম। ও, আমি ইফতার করি, এখন তা খাইছি না, বুঝছো না নি? সময় পাইছি না। জিলাপি কান থাকি আইলো? ও ভাই আইছলা। ভাই আইছইন নি? তুমিও দেখি অত দেরিতে খাও, ইফতার করছো না নি আগে? না, সময় পাইছিলাম না আগে। তাহলে রেডি উডি করাত লাগছি না নি, এর লিগা। ও, না, ঠিক আছে, রেডি করি দেওয়া। ভাই আইছইন, ভালা অইছে। মেইন বিষয় অইছে, অত দেরি করি খাইরায় তুমি। ও আজান অই যিবো গিয়া, তেরাবির আজান। অত সময় তুমি খালি কামও করলায় নি। তারা খানো, তারা দুইগু খানো। তারা তো খাইয়া উইয়া রেস্ট কররা। আমার কিতা ইতা নয়া নি, ইতা তো ডেইলি আমার ওরকম। ওই আর বিয়ার লাগা যাইগি বাড়ি থাকি ওই ইফতার কর। ইনো বুড়া বেটার ই যে মাত আর ইতা যেতা কথাবার্তা, ইতা টুটে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই সাহেব। জি, হ্যাঁ। আপনারে পাইয়ার না তুকাইয়া। খানো গেলা, কই বিয়ানে ঘুম থাকি উঠিয়া। হ্যাঁ। ফতার সময় দেখা অইছে আর ঠিক মতো গপও করতাম পারছি না। ও। বাড়ির সব আছইন নি ভালা? ওই আছইন ভালা। না, আমিও ওবায়দি বার অইয়া কইলাম তো, ওবায়দি আপনারা ওটা জাগা উগা ওটা দেখি আর ওটা আগরো গাছ আইন হুকে খাইছইন ওটা দেখি। জি অয়, না, গাছ তো দেখরা ভালা কথা, আচ্ছা। ও রইদ তো বেজান উঠি গেছে, আমি আর আপনারে তুকাইয়া পাইয়ার না, কই কুনবা এখানো গেলা। ঘরে দিয়া আই না, ইয়ে, অনো ফ্যানর তলে হুতিবা কত সময়, একটু আরাম পাইবা। ফ্যানর তলে হুতিতাম নি কইতে ভাই সাহেব। মানুষ মনে করো বইন বাগনিন্তর বাড়িত যাইন, খুব একটা আশা উয়ামা লইয়া যাইন, বুঝছো নি? আর আইলায় মনে করো নিজর কাম কাজ হকলতা ফালাইয়া, আবার বাদে ভাই সাহেব মনখান বড় দুর্বল অয়, বুঝছো না? আপনে কিতা মনে কররা আমি ও জঙ্গলো আইয়া বইছি নি, আপনার আগরর গাছ আর সুপারির গাছ দেখতাম, ইতা আমি দেখছি না, বহুত দেখছি। ইনো আইয়া বইছি, মনরে কুনু ফাকিরে শান্তি করতাম পারতাম না, বুঝছো না? ও অনো আইয়া বইছি, বইয়া ও নিজে নিজে ভাবি আর বাজিয়ে কিতা করলা বা আমরা কিতা করলাম, খান তাই খানো গেল, আর কিতা অইলো, মাত একটা অয়, বেটায় মাতইন একটা, বুঝছো না নি? তালইর মাত কথা টোটাল ভাইসাব বালা নায়। সকালে বইনগুরে তো আর দাসী বান্দিরে দিয়া যেলা কাম করাইন, অলা কাম করাইতরা। বইন তো আরো দুগু আছইন, হি দুইগুরো তো দেখিয়া সারা হকলতা। আর তালইয়ে তো মনো করইন, ফুড়ি তো এগু ফুড়ি, হেও তো এগু আপনার ফুড়ি। আমি কইয়ার না, আমার বইনতরে লইলিতা আপনে কান্দো আর আপনার এগুরে বকিতা, ইলা নায়। এগু যেলা আপনার ফুড়ি, হেও দুইগু ফুড়ি, দুইগুরে সমান চউখে চাইতায়। না, ইফতারর সময় আইলে আমার এগিয়ে কাম কাজ হকলতা করতো, আর এগুইন্তে তান লগে জুড়ি মারি ইফতার করতা। হিগুর শরবত অইলো না, হিগুর লেবুর শরবত অইলো না, হিগুর বেলর শরবত অইলো না, দেখলাম তো ভাইসাব হকলতা। আর লাস্টে জুলি জালি যেতা রয়, অতা দি আমার বইনে করে ইফতার, বুঝছইন না নি? আপনার হেনর তলে রে বাবাই, আমার ঘুম লাগতো। আসলে কিতা কইতাম ভাইরে, মানে শরম দিবা না। আর মেইন বিষয় অইছে কি, আমিও দেখইন চাই আমি কিতা করতাম, আমি নিজে ইতা বিষয় বুঝি, আমি বুঝি, বুঝিয়াও তো আমি আসলে কুনতা করতাম পারিয়ার না, বুঝছইন না নি? এমন এক বেবাটে আমিও লটকিছি, বুঝছইন না? ঘুরি ফিরি দেখইন চাই, আমি নিজে ফুয়া অইয়া কিতা আমি আমার বাপরে শাসা দিতাম নি, আমি আমার বাপরে না, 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 খবরদার। খবরদার, অউ যে মাত যেখান মাতিছো, ইখান আমি আপনারে কইছি না যে তালইর লগে আপনে দুর্ব্যবহার করতা, ইতা তালই আরো কিচ্ছু করউক্কা, তালইর ঊর্ধ্বে আপনে যাইবা না। কিন্তু জিনিসটা অইলো গিয়া, গড়াশ্রমিক মনো করইন একটা আলোচনা মানে তালইরে মাতিয়া অখান, কিন্তু ঊর্ধ্বে যাইবা না আপনে। জি, জি, না তো অখানউ কইয়ার। এরপরে মনো করইন অউ যে বইন দুইগুরে নিজেও তো যে সময় বাড়িত থাকি, বাড়ি ঘরো থাকি, বড় যেইন এনরেও বালা, আমি নিজে কই, কই বুলে, "ভাই, থুড়া সাত বল দেও রে বা।" আর হুরু যেইন এনরেও তো কই। সারার বাদে আমিও এক বেশে পড়ছি, বুঝছইন না নি ভাই? আসলে সবতার বাদে ঘুরি ফিরিও যে আমরা একজনে আরজনরে পছন্দ করিয়া বিয়া করিলিছলাম, বুঝছইন না নি? অউ অখান খালি আটতে উঠতে বইতে খালি খুঁটা দেইন অখান, আটতে উঠতে বইতে খুঁটা দেইন। যেতা অউক, আমার সামনে অবশ্য অন্তত পক্ষে অত বেশি কিচ্ছু করইন না, কারণ যতউ কইন আমার বউ তো। ফতা খাবার বাদে আমি যখন গিয়া হুতিছি, আপনারার তো মনে মনে আমি মনে অয় ঘুমাই গেছি। জি না, আমার ঘুম লাগছে না। আমি যে সময় মনো করো ফতা খাইয়া আমি ফলো রাখিয়ার, তাই করে কিতা, আমার বইনে করলো কিতা, সারারে খাওয়াইলো, খাওয়াইয়া লাস্টে জুলি জাড়া দৌড়র দৌড়গুন খাইছে, খাইয়া সারারে হুতিবার জাগা দিছে, দিয়া দেখলাম তাই সারা বাসন লইয়া বাথরুমো গিয়া অউ সারা বাসন মাঞ্জিয়া সকাল 7টা বাজিছে, 7টা পর্যন্ত আমার বইনে এই সমস্ত ফেতিয়াজি যা কাম আছে সারা করিয়া ঘর গার মুছাইয়া গিয়া শুধুমাত্র খালি অউ নমাজর চকির অনো দাঁড়ো গিয়া খালি এলাইন দিছে, অউ সময় আপনে ডাক দিলাইছইন। খুব খারাপ লাগছে ভাইসাব আমার অউ ব্যাপারটা, বুঝাইছইন নি? আপনারেও দুষিতাম পারিয়ার না, কারণ আপনে তো আর গিয়া হুতি রইছইন, জানইন না এই 7টা পর্যন্ত আইজ যে কাম করে। আসলে বিষয় অইছে ভাই, আমি তো হাছাউ কইছি না, আমি ইখান জানিছি না তো। আমি ফজর বাদে ঘুমাইছি, বুঝছইন না নি? ঘুমাইয়া আর তো উঠছি সকালে, আমি যাইতাম আরেকখানো, অউ হিসাবে আমি ডাক দিছি তানরে। সবতার বাদে ভাই, ইতা বাড়িত গিয়া মাতবা না, বুঝছইন না নি? বাড়িত যুদি হুনইন, সবতার বাদে সারায় কষ্ট পাইবা, অন্তত পক্ষে মনে অয় আব্বায় আম্মায় খুব কষ্ট পাইবা, বুঝছইন না নি? আমি ই বিষয়টা অবশ্যই দেখিয়ার, বুঝছইন নি? আমি মাতিমু, যেলা অউক অবশ্যই আমি আমার লাইনে মাতিমু। আমি আমার ফুয়া অইলেও তো, মানে, ফুয়ার জাগাত থাকিয়াও তো আমার যে মাত কথা আছে, যে লাইনে আছে, আমি লাইনে বুঝানির চেষ্টা করমু, মাতিমু, বুঝছইন না নি? আর আল্লার ওয়াস্তে আপনে গিয়া বাড়িত কইবা না ইতা ভাই। না, বাড়িত হুনাইতাম নায়, আর নিজে বরদাস্ত করতাম পারিয়ার না, বুঝাইছইন নি? দেখিয়া সারার বাদে মাইর জান, বাজির জান, এমনেউ সব সময় দুশ্চিন্তা করইন ইগুরে লইয়া। ইতা হুনানির বাদে বাজিরও তো তুমার প্রেশার নানি, হাই প্রেশার, ইতা হুনানির বাদে বেটার প্রেশার বাড়ি যিবো গিয়া, বুঝাইছো না? বুঝছি, আমি অতার লাগি কইয়ার, বুঝছইন না নি? হুনাইবা না ভাই, আইন, বাড়িত আইন। আমি আরো সামনর রোজাত এক চক্কর আইমু ভাইসাব, রাগও করইন না জানি, ইতা পরিবেশো আইয়া শান্তি মিলে না ভাইসাব। ও কিতা কইন? না, না, কিতা কইন? আইছইন না, আচ্ছা, অসুবিধা নাই, থাকইন, সপ্তাহ 10 দিন থাকিয়া ঘুরিয়া ফাঁকাই ইয়া ঈদ উদ করিয়া দরকারে যাইবা। আইন, বাড়িত আইন। মনের মাঝে আছিল, ঈদ করিয়াও যাইমু, ঠিক আছে, কিন্তু মনে অয় আর অইতো নায় ভাইসাব। জি না, খারাপ পাইবা না, কইলাম তো আমি ই বিষয়ে আলাপ করমু, বুঝছইন না নি? আর আপনে মাইন্ড করবা না, আইন। আইন, বাড়িত গিয়া একটু সময় রেস্ট করবা, ঘুমাইবা। আমিও তিন মুসিবতে পড়ছি। উফরে, গরম, রোজা মাস। হায় রে, হায় রে, কিতা মজার রোজা মাস অইলো। আগে ঠান্ডা, শীত, মাঘ মাস, পৌষ মাস তো রোজা পড়তো। এখন পড়ি যায় চৈত মাস। হে, টাটকা গরম। ওগো, কারেন্ট আইছে নি দেখো চাই। নাই তো নাই, কারেন্ট আইতো নায়। আমার ঘরো নু গুফা আনলিছি, দালিদ্দরর জাত আনলিছি, ছোট লোক, খবিস, কম জাত আনলিছি, কারেন্ট আইতো নায়, কারেন্ট আইতো নায়, আইতো নায়। আস্তালা দিন শেষ আমার, মাটি। আর হে কানো, খবরে আইতো মাত আছে। হে কিতা করতো, হউর বাড়ি উঠিয়া আইতো কিনা কিতা, অখান জিকাইতাম তারে আছু, জিকাইতাম। ভালোবাসা করছইন, ভালোবাসা। রোজা মাইয়া দিন মুখ চালাইও না, বুঝছো? রোজা না, খালি কমেন্ট করলাম মানে। রোজা মাস করতে মাততে পারিয়ার না। খালি মাতি দে। খালি বুড়া বেটায় মাতি দে, রোজা আইলে মাতি দে। কিতা মাততায় না? ইবার মুঠি বকায়া মসজিদর হাবুলিয়া জমি গেল, অনো বকায়া। এক মুঠি, এক মুঠি তোয়া যায় না নি ঘরো? এক মুঠি করে ঘরো চাউল তোয়া যায় না নি? আজকে এলাকা 10 কেজি কিতা লাগি অইতো? বাপর বাড়িতে আনিয়া দেও, বাপর বাড়িতে আনিয়া দেও মুঠি। থু। কিতা অইছে? রোজায় ধরাইছে নি তোমারে? না, রোজায় ধরছে না। তোমার জানার জ্বালায় আমার মাথা পাগল। উতরার, গরমে উতরার, কারেন্ট আইছে দেখলায় নি? কারেন্ট নাই তে, কারেন্ট নাই তে, তুমি অউ যে চিল্লানি আরম্ভ করলায়, যে অউ যে জোর আগ মুহূর্ত, রোজা তো আরো মানষে ধরছইন জানি, বাড়িত কুটুম শেষ, তুমি থুড়া খেয়াল করো না কিতার লাগি রে বা? মাগনা চিল্লাইয়ানি বেটা, মাগনা চিল্লাইয়ানি। হি? রাইত হাঞ্জা বাজে পেট ফুলিয়া ঢোল খাইয়া, আর বিয়ানে খালি বেটা বাঁচতাম কিলা, আব্বা বাঁচতাম কিলা, এমনে চিল্লাইয়ানি। বেটি আনলিছে সন্ন্যাস, বেটি সন্ন্যাস, তাই খেতে করে বেটো, আমি বুঝতে না কিতা, কম জাত আনলিছি, ছোট লোক, ছোট লোক আনলিছি। অউ যে মাতখান মাতিরায় তুমি, অউ যে মাতখান মাতিরায়, তোমারও তো আল্লার দেওয়া ফুড়ি দুগু নানি, হি? আর হিগুও তো আরেক বেটার ফুড়ি নানি, হি? অউ যে তুমি অতা ফোনতি গিরি মাত যে মাতিতরায়, রোজা মাইয়া দিন তোমার পেটো লাগছে, বালা কথা, তোমার পেট বড় অই যায়, হাঞ্জা বাদে খাও তুমি আউরি আনলিমিটেড, দিনো তোমার পেট নালি ফাত্তা অই যায়, কিতা অই যায়, তে এখন কিতা হগুর দুষ অই গেছে নি, হি? কিতা মাততাম আর কিতা কইতাম রে বা কও। সারার বাদে হিগু পরর ফুড়ি অইলো করি কিতা হিগু মানুষ নায় নি? তোমার ফুড়িন যেগুন, হিগুন তোরে তুমি বড় চাইয়া চিতি রাখতায় পারো, কাম একজরা করতে দেও না। হিগে তো তোমার টাইমর আগে তোমার হকলতা মসুর করিয়া দের, তোমার সামনে হাজির করের। এর বাদেও তোমার খালি তানা মারা যায় না, আর খালি বকা চিল্লানি ইতা যায় না। আমি বুঝে না নি, আরেক বেটার ফুড়ি না, তোমার বউ, হক কথা কইলা তোমার বউ, ভালোবাসিয়া না বিয়া করছো, ভালোবাস, এগু কুরুন্ডি কম জাত, ছোট লোক। মান সম্মান আছে নি বেটি এগুর? মান সম্মান আছে নি? বেটা ওকে বিয়ান তাই বইয়া ছিল, আর জোর আগ মুহূর্ত পর্যন্ত। একটা বার জিগাইলে না কিতা বা কিতা অইছে? আস্তা বাড়িয়ে বোতলে ইটে, হ্যাঁ? এ সাফ করতো কে? ছাগলে হগা খাইলে, হগা খাইলে তে কে করতো? ইতা আমি করতাম নি, আমি বাড়ির গুলাম না কিতা? না কামলা? হ্যাঁ? মাতলে মাতে ইচ্ছে বুড়া বেটায়। ইতা তাইর বাড়িতে যাবো তো নানি। তোমারও তো দুই ফুড়ি আছইন নানি, দুইজনরে কইলে তো দুই কাম আটাইলা অনে, তো আর এগুরে আতে দি চাওয়া লাগে না। হ্যাঁ? কিতা? কিতা? আমার ফুড়িন্তে বাড়িত বান্দিগিরি করইন, তে তো বিয়া করাইলাম দিলাই তোমারে, তোমারে বিয়া করাইলাম দিলাই, তুমি এক কাম করলা না, তে তুমি বেটি বলে যাবে, ঘর বাড়ি নলে ঘর বাড়ি তুমি যাও, ঘর জামাই যাও, থাকবা অনো। আমার ফুড়িন্তে পারতা নায়, বান্দি বেটির ফুড়িন না আমার ফুড়িন, সেটর ফুড়িন, সেটর, আনিসর ফুড়িন, এক নামে মানুষ দিন। টেকা পয়সার অভাব নাই, আনিসর। আল্লাহ কে ওয়াস্তে, থুড়া আস্তে আস্তে মাতো রে বা, থুড়া আস্তে আস্তে মাতো। রোজা মাইয়া দিন মানষে মনে করবা, মনে কর কিতা রাইটর বাবা আরম্ভ অই গেছে। আমার ফুড়িন্তে কাম করতা কিবে? আমি বাড়ি বিয়া দিলে কিতা লাগি আনছি আমার ফুড়ি? খালি বাসন মাঞ্জিলা করি ফুড়ি আনলিছি। কইছে আনিসর ফুড়ি বাসন মাঞ্জা বেটার ফুড়ি নায়। বাসন মাজতে পারতো নায়। খালি বাসন বলার মাঞ্জিলা করি আনলিছি ফুড়ি। আনলিছি। তাল তুললে তো রাখি দিমু ফুড়ি। দিতাম না। ছোট লোকর বাড়ি তো। খুব বালা করছো। ও খুব বালা করছো। ও তো মানষেও তো খুব বালা কইতরা। বিয়া দিয়া 3 মাস খাইতে পারছে না। অনো জামাইর বাড়ি গিয়া। বাড়িত লইয়া আইছো, এখন অনো সাঙ্গ তুলি তো, সাঙ্গ তুলি। এই দেওরানি, বইন দিয়া কিতা করবে? এগুর মান সম্মান আনিবে, এই, বইন দিন 3 মাস খানা, তোর শরম না নিবে, তোরে মানষে জুতা মারে নানি, জুতা মারে নানি, আমার কপালে তো মাররা রে, আমার কপালে মাররা, বাতাইস না, রোজা মাস বাতাইস না, কিতা কই দিমু, কিতা কই দিমু, এই, পানি রোজা খাইতাম নায়, পানি রোজা না খাইলে না, মানে ফেরাইলে না, মাথা উড়াইলে মানে। ওই দেখো, ওই দেখো, বুড়া বেটার হালত খান দেখো, আল্লাহর দোয়াই বা যদি মানষে দেখো, আশপাশর মানষে কিতা কইবা, কইবা তোমার রোজা ধরিলিছে, না তোমার ব্রেইনও দুষ ধরিলছে, হ্যাঁ? তোমার ফুড়িন ইগুনতে কাম করিলিবা, বান্দিগিরি করিলিবা, এর লাগি তুমি বিয়ার 3 মাস জামাইর বাড়ি রইছইন না, বড় আফারে তুমি লইয়া আইলায় বাড়িত। আনিয়া তুমি কিতা মনে কররায়? মান সম্মান, আমার আর মান সম্মান আর রইছে নি, আমার আর শরীলো চামড়া আছে নি? কারণ আমি যে ঘুরি ফিরি যে তোমার ফুয়া নানি, ওটার লাগি আমার শরীলো আর খাল চামড়া আছে নি কুনতা? আমি একবারে হকলতা ছাড়ি দিছি, হকলতা ছাড়ি দিছি। আর যে তুমি যে কইলায়, আমি তোমার একমাত্র ফুয়া, তে যে তোমার যে ফুয়ার বউ যে হিগু ওলা খান্নু, তাই তাইর বাপর ঘরো একমাত্র ফুড়ি, ওখান বুঝিও রে বা। তাইর মা বাপর তাইর লগে মায়া আছে, বুঝছো নি? ইগু আরেক বেটার পরর ফুড়ি অইলো করি কিতা করতায় তুমি? তুমি যে, আমি তো দেখি, হুনি, সব সময়, প্রায় সময় আমি হুনি, কিন্তু আমি মাতি না তোমার লগে। সারা বাদে আমি তোমার লগে কিতা মাততাম? তোমার ফুড়িন্তে ইফতারর সময় তোমার দারো বইয়া ইফতার করতা পাররা, দুইওগে বইয়া তোমার লগে জুড়ি মারি ইফতার কররা। আর হিগু কিতা বান্দি বেটি আনছো নি তুমি? হিগু বান্দি বেটি নি? হিগুরে আমি বিয়া করিয়া আনছি। তুমি কিতা করলায়? তাই হনো কাম করতে করতে, ও, তা দে, তা দে, তা দে, তাইর আর ইফতার নসিবো নাই। এর বাদে যে তার অইলো জুড়ি জাড়া, তা উন্দালো বইয়া হনো ইফতার করের। আর তোমার ফুড়িন্তে জুড়ি মারিয়া তোমার লগে বইয়া ইফতার কররা। আবো কিতা আছে? তোমার ফুড়িন্তে তান তানোর কাম তাইন করতা পারইন না নি? তাইন, ও, একজনে হুরু ভাইর বউর ভাইর আতে দি চাইয়া বই থাকইন, আর একজনে বড় জনর বড় ভাইর বউর আতে দি চাইয়া বই থাকইন ইফতারর সময়। তোমার ফুড়িন্তে যেলা রোজা ধরছইন, আমার বউয়ে তো লাখান রোজা ধরছে না নি? বালুয়া, মাউগা, ফন্নতি, কুফা, দালিদ্দর, রাজলক্ষ্মী, ছোট লোক, খবিস ওর খবিস। কিতা কইতাম রে, এই ফুয়া তুই আমার ফুয়া নি? হ্যাঁ? তোর মা জিন্দা থাকলে ফুরন্দি বেড়াই জিকাইলাম রে, কবরো এখন, কবরো, আমার তো সন্দেহ হয়। হ্যাঁ? অত কম জাত ফুয়া তো আমার নাই, অত কম জাত তো ফুয়া আমার নাই। হ্যাঁ? বালুয়ার বালুয়া কইলো কিতা, কইলো কিতা? অত মায়ার ফুয়া আমার। আইরে বাবা। অত মায়ার ফুয়া, কত কষ্ট করি পালিছি। আজকু বউর 2 টেকায় বউর দায়। ওর ফুড়িন্তরে কিতা কর, বাপরে বাপ মনো করের না, জ্ঞান দের। আল্লাহ, ইতা দুনিয়াত রাখিয়া কিতা কথা, উঠাইলাও, উঠাইলাও, রোজা মাস উঠাইলাও, হুনরায়নি, হুনরায়নি করে দি কুন্তা তুমি তাইন। মাইর করাইতায়, বাপ পুয়াদি মাইর করাইতায় লাগছো তুমি। যেতা ভালা লাগে তা করো, বুড়া বাড়িত থাকতো নায়, বুড়া যাইবাগি, বাড়িতে যাইবাগি। আল্লাহ, ইতা কিতা আরম্ভ অইলো রে? দুনিয়া উল্টি গেছে, দুনিয়া উল্টি গেছে। মাউগার মাঙ্গা, বালুয়া, বালুয়ার বালুয়া বানর। ও হুনো, ও হুনো। ও বা, ও যে তুমি যে যেতা পাও ধরা লাগতো নায়, মা, মা, আল্লাহ, মাফ দিলা তোমার, পাও ধরা লাগতো নায়। পাও ধরিয়া নিজরে হুরু করিও না, বড় অই গেছো তুমি তাইন। বাবার মুখর উপরে মুখ দিয়া কইলা, বেটি আমি দেখি আনছি, আইজ বেটির পক্ষ ধরলে তুমি তাইন। ভালোবাসা। আরে আল্লাহ, তুমি দেখো, ওটা নিয়ে ভালো আসলো। কিতার লাগি তিন পুয়া জন্ম দেওয়াইলে না, চাইর পুয়া, এক পুয়া দিয়া কইলাম, বাদ দে, ভাই, ভাই, মায়ের ঘর মাথা লাগে, আরে গুরুতা আনলাম না। ইটা আমার কপাল। তাই এবার আমি মরতে আমার মতো বলে গেছে। কিতা মাততায়, কিতা কইতায়, কিতা কইতায়, চিন্তা করো। ই দুইগু বেটার ফুড়িন, ইতা ঠিক আছে। হিগুন বেটার ফুড়িন। ইগু যে আরেক বেটার পরর ফুড়ি যে, ও যে বেটায় যে বান্দিন্ত লাখান খাটার। আমি তো মাতি না, মাতি না, থুড়া মাথা চিন্তা করতায় নি, বেটা কিলা আল্লাহর কাছে আকরার আর কিতা করের আর কিতা করের। কিতা করতায় ভাই সাহেব? না, কিছু না, বইন। বইন, দেখো। কিতা হুনলাম, তা লইয়া রাখনে অনো মাতামাতি করতে, আমি একটা হুতি রইছিলাম গিয়া, হুতা বাদ দিয়া উঠি আইছি। জি না, ইতার কিতা, ইতার হুনিয়া কিতা করতা, ইতা তো আমার তকদিরো যেখান আছে অতখান। জি না, আমি আপনারে আগেও তো কইলাম না নি রে, তাহলে রুট দিয়ে আপনে যাইন না, জানি এনে মাতিবা, দরবার করতা না, এখানে বারবার আমি কইলাম, এখানে মাতিতা না। জি না, ইনোর দরবার করলাম। জামাইয়া দিন যে আনে তানে মাত ওতা কইনছে, সহ্য করা যায় না, চিন্তা করো। বিতার দেয়ান দরবার করিয়া আর লাভ নাই। ভাবছিলাম বাজিয়েও কইছিলা, যাও, বাদ দিয়া এক দুই দিন গিয়া রইয়া আইবে, বেটারে কুন্তা থুড়া টুক সাত বল দিবে। ভাবছিলাম ঈদ উদ করমু, নাইলে দুই চাইর দিন রইমু, রইয়া যাইমু। ইনো আইয়া আপনার আর ই যে অবস্থা দেখিয়ার, তা লইর ইতা আর আপনার ইতা। আপনেও তো রক্তর মাংসর মানুষ, রাগ উঠবা একটা কোন সময়। সারার বাদে বাপ তো এখান কইলাইন তো মনে করইন আটকে দিবা গিয়া। মুখর এক মাত মাতইন তে আমি দৌড়িয়া উঠি আইছি আপনার তর্কাতর্কি হুনিয়া। আটকে দিবা গিয়া। আর বাদে মাত আইবো, সম্বন্ধিক আইসলা, হন তাই আইয়া মনে হয় বনি জামাইরে হিকাইয়া দিয়া মাইরে খান করানি লইলিছে। এর লাগি আর ইস্তারও মনে হয় আমার আইজকু আর কপালো নাই। বাড়িত গিয়া ইস্তার করমু। দেয়ান দরবার করইন না জানি, আর আমি আল্লাহর হাওলা। আসর নমাজ পড়ি আর আল্লাহ আল্লাহ করি আমি বার অই যাইমু। ইতা কিতা কইন? এখন আপনে খানো যাইতা গিয়া? এখন আপনে আইজ বারইয়া গিয়া ইনো কিলা ইয়ে করিলিবা? ইস্তার খানো করবা, আর তেরাবির নমাজ খানো পড়িবা? আপনে বাড়িত যাইতে বাজিবো রাইত 10টা আর 11টা। ইতা কিতা কইন? না, না, থাকইন, থাকইন। আমি তো কইলাম এক সপ্তাহ থাকইন। ইতা হকলতা আপনে হুনিয়া লাভ নাই। ইতা তো আর কিতা করবা? ইতা আমরা তো আর প্রত্যেক দিন যেতা অতা। কিতা করবো? সারার বাদে আমি অন্যায় দেখিয়া, বুঝছইন না নি? অন্যায়রে আমি প্রশ্রয় দেই না। জানইন, আপনার বইনেও জানইন। অতার লাগিয়া। আর অউ যে যেতা আপনে যেতা কইছইন, ইতা কিন্তু আসলে আমি আগে থাকিও জানি। বুঝছইন না নি? কিছুটা আমি বাতাস পাই। বাতাস পাইলেও কিতা করবা? সারার বাদে আমি মাততাম পারি না, লাইন পাই না, সুযোগ পাই না। অউ আজকে চিল্লানির হিসাবে অউ মাতছিলাম থুড়া। অউ মাথায় দেখছইন নিউজে আরো কিতা আখড়ানি আরম্ভ করছইন আল্লার ঠাই। মানে আমি কিতা করতাম কইন চাই? জি না ভাই সাহেব, অউ তো 10টা আর 11টা তো অতাউ বাজবো। না, না, কিতা কইন 10টা, 11টা? ই রোজা মাইয়া দিন কিলা আইবা কিতা? 12টাও বাজবো। ইতা হুনইন, বুঝছইন? ইতা আপনে মাতিয়া লাভ নাই। খাইয়ার তো আল্লায় খাওয়ানি লইতে, আপনে সব সময় তো, অউ কাইলকেও আনছইন, খাসির মাংস আনছইন, ইলিশ মাছ আনছইন, আনরা খাইয়ার। কিন্তু ভাই সাহেব, ইতা খানি আমার, খানিটা যে আমার তল অর না বা। খানিটা আমার তল অর না, বুঝছইন না নি? আচ্ছা, আপনে কইন চাই ভাই, আমি কিতা করতাম পারি? আমি তো, আমার তো কুনু সময় দুঃখে কয়, আমি মানে আপনার বইনরে লইয়া আমি বাড়ি ছাড়িয়া যাইতাম কি কুনু বাড়ি? জি না, জি না, জি না, ইতা আপনে করবা না। তে তো অউ তো ওখানে ইতা আপনে করবা না, তাইলে রুট দিয়ে আপনে যাইবা না। আর ইতা দেখিয়া আমার আর মনে করইন সহ্য অর না। আমিও হয় কুনু সময় কিতা মাতিতাম পারি, নাইলে আরো কিতা অইতো কি পারে। এর লাগিয়া আমি যাই গিয়া, বুঝছইন না নি? 10টা 11টা বা রাইত পাইবো, যাইমু কি ইনশাল্লাহ বাড়িত যাইমু গিয়া, যাইতাম পারি। আইছইন হিসাবে তো দূরই থাকি। থাকউক্কা, এক সপ্তাহ থাকিয়া উঠিয়া যাইবা, বুঝছইন না নি? ইতা হুনিয়া লাভ নাই ভাই, কিতা করবা? আমি তো কইলাম না নি, আমি একটা সমাধানর পথ দেখি কিতা করা যায়। আর যদি দেখা যায় কুনু লাইন অয় না, অউ যেলা যেলা কইয়ার একবারে হাছা, আপনার বইনরে লইয়া আমি যাইমু কি বাড়িত, বাড়ি যাইমু কি করিয়া, কিতা করমু কও? ইনো বাপর লগে বইনর লগে আমি দরবার দেন করিয়া পারমু নি? করিয়া তো পারতাম না। আর সারার বাদে আমরার একটাও ভুল, অউ ঘুরি ফিরি আমরা একজনে আরকজনরে পছন্দ করিলিছলাম, পছন্দ করিয়া বিয়া তো তান তান রাত দিয়া দিছইন। ভুলটাও অখান, খালি একজনে আরকজনরে পছন্দ করিলিছলাম, উঠতে আটতে বইতে খালি খুটা, খালি খুটা, খালি খুটা। মানুষর মাঝে ভাই কইন চাই কম জাত আর বেশি জাত আছইন নি? অউ যে অউ তা মাত আনে তানে মাত, জামাইয়া দিন তার কত সহ্য অইবো কইন চাই? আমি তো মাত হুনিয়ার, আর হিগুর মানুষ হিগুর আর হালত রাখরা নি। তাইন ফাঁসিতরা, ফাঁসিতরা লগে তান দুইও ফুড়ি দি ফাঁসাইন লইতরা। তিনোজনর বান্দিগিরি করতে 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 ইগুরার হায় হালত আছে নি? ইফতার করিয়া তাইন তাইন সারায় নমাজ উমাজ পড়িয়া ভাত উত খাইয়া নিশ্চিন্তা গিয়া গুয়া উয়া খাইতরা, রেস্ট করতা হুতিতরা, এত গিয়া দেখি ইফতার করিয়া কিতা খার, টুকটাক অতা অতা খায়। আমার তো কষ্ট লাগে না নি? না ভাইসাব, যাই গিয়া বুঝছইন না নি, আপনে টানাটানি করইন না জানি। টানাটানি করিয়া আমার মনে মানের না, আমি আপনারে কইলাম না নি, আমি আপনার বাড়িত হকল কিছু খাইয়ার, কিন্তু খাইয়া আমি তৃপ্তি পাইয়ার না, আমার মন ভরের না, না ঘুমাইয়া শান্তি পাইয়ার, না হুতিয়া শান্তি পাইয়ার, না খাইয়া শান্তি পাইয়ার। বইনগুর বায় চাইলে। ইতা কিতা মাতইন ভাই? আমি আপনারে কই কিতা আর আপনে কিতা বুঝইন? আমি কইয়ার থাকইন, ইতা হকলতা হুনিয়া লাভ নাই আপনে। না, ভাইসাব, আমি আমার আর মন বুঝছইন না নি, মনে আর কইলিছে, আর আমি নিয়ত করিলিছি যাইতাম কি, আমি আরো যাইয়ার গিয়া, বইনগুতারে ডাক দেই, ও ভাই গুতারে এখান চক্কর দেখিয়া। আর আমি হগরো গিয়া, কাপড় চোপড় পিন্দিয়া, আমি বারোই দিয়া, বুঝছইন না নি? আর বইনগুতারে ডাক দেই, কই ভাই? আপনারে আমি কত করি কইলাম ভাই, কইলাম। বন্দা ইন্তেকাল হইবা, তবে মিলি ইন্না লিল্লাহি। কিতা বা, কিতা কররা? ও, কিতা রে পুত? কিতা, কিতা আর কইতাম কিতা? কিতা কইতাম? ই অইছে, ও, ইতা নোটিশ পাঠাইছইন। বড় আফারে ছাড়িতা, ডিভোর্স দিলাইতা। কিতায়? দুলাভাইর বাড়ি থাকি। হ্যাঁ। নোটিশ পাঠাইছইন, তারা কোর্টর নোটিশ করছইন, নোটিশ করিয়া এখন তারা ছাড়ি দিবা কইছইন। তুমি যে আটকাইয়া রাখছো, যে আইজ ওদিন থাকি যে আটকাইয়া রাখছো, তারা কইছে ছাড়াছাড়ি অইছে, তারা ইলা রইতা পারতা না, ইলা টনকা। ছাড়াছাড়ি কিতার লাগি বেটা আইনো? তারা তো কাম করাইলা, আমার ফুড়ি দি বাসন মাঞ্জাইলা। বাসন মাঞ্জাইলেও আটকাইলা, কইলাম বাসন মাঞ্জা বন্ধ করলে তো ফুড়ি দিলাইমু। এখন তারা বাসন মাঞ্জাইলা নিয়া ছাড়ি দিলে কিলা অইবো? তোমার ফুড়ি ইগু হে বেটা কিতার লাগি বিয়া করাইয়া নিছে? তার মা বাপে কিতার লাগি বিয়া করাইয়া নিছইন? ইগু সাঙ্গ তুলি তুইতা করিনি। কোনো দুমাইতা করিনি, সাঙ্গ তুলিয়া দুমাইতা করি নিছইন নি? না, মাত তো ঠিক আছে, কাম কাজ মাত তো ঠিক আছে। তোমার ঘরো তোমার ফুয়ার বউ ইগে বান্দির লাখান কাম করতো। ইগে কাম করতো, একবারে বিয়ান থাকি লইয়া রাইত অওয়া পর্যন্ত একবারে কাম করতো, কাম করতে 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 ইগুরার ইফতার করার সময় থাকে না। আর তোমার ফুড়িয়ে খালি বাসন মাঞ্জিতো, তুমি লইয়া আইছো গিয়া। নোটিশ পাঠাই দিলেন তে বিয়ান তোর ফুয়া বুঝাইলো না নি বেটি ফুড়ি এগু। আর এক বেটার ফুড়ির লাইফ নষ্ট অই যিবো, জীবন নষ্ট অই যিবো, কারণ মাথা তামাই নাই তান। গু খাইন নি তাইন, আর গু খাইন নি, সই দিয়া নোটিশ পাঠাই দিলা। আমার ফুড়ি উতার জিন্দেগি শেষ করিলিছে। ফুড়ি উতার জিন্দেগি শেষ। মানুষ অইতা না, আল্লায় ধরিলিবা তানরে। আল্লায় ধরিলিবা। কম জাতর বাচ্চায়। আমার ফুড়ি উতার জীবন শেষ করিলিলা। নিয়া বাসন মাঞ্জাইতো মাঞ্জাইলা। এখন ফুড়ি তালাক দিলার। আল্লাহ বই থাকছইন। আল্লাহ অত নি চিন্তা না নি। এখন তোমার ফুড়ির জীবন নষ্ট অই যার, ইখান তুমি খুব বুঝবাইতরায় না নি? হ্যাঁ? আরেক বেটার ফুড়ি, আরেক বেটার ফুড়ির জীবন নষ্ট অই যার। তুমি যে বর্তমানে তোমার যে ফুয়ার বউ যে গুরে মানুষ করি কও নি তুমি, ইগু আরেক বেটার ফুড়ি, ইগু বান্দি, ইগু বান্দির লাখান কাম করতো। হ্যাঁ? তোমার ফুড়িরে তুমি বাসন মাঞ্জে করতে তুমি বাড়িত আনিয়া বইয়া রাখি দিছো। এর বাদে ওই যে আরেক বেটার ফুড়ির উপরে নির্যাতন করডা, তুমি করডা, তোমার দুইও ফুড়িও করডা। আমি তো মাতি না, অত দিন থাকি ইতা মাতছি নি কোনোদিন, হুনছলায় নি? না, ইতা আমি মাতি না রে বাবা। আমি খালি দেখি আর আমি সবর, সবর, সবর করি। আর সবর করতে করতে ধৈর্যর একটা সীমা আছে না নি? ও এখন সময় সুযোগ পাইছি হিসাবে ও থোড়া মাতিয়ার আর কি। মাইন্ড করো না, কিন্তু ইতা ঠিক নায় রে বা, বুঝছো নি? ইগু আরেক বেটার ফুড়ি অইলে কিতা অইলো, ইগুও মানুষ রে বা, ইগুর ভিতরে জান আছে, ইগিও রোজা ধরছে। তোমার ফুড়িন্তে যেলা রোজা রাখরা, তুমি যেলা রোজা রাখরায়, ইগিও অলাখান রোজা রাখের, বুঝছো নি? ও যে তোমার ফুড়িন্তে যদি থোড়া কাম কাজে যদি সাত বল দিতা যদি, আর তুমি যদি ও যে নির্যাতন না করিয়া যদি তোমার ফুড়িন্তরে যেলা চালাও, ওলা যদি চালাইতা তোমার ফুয়ার বউগু তারে কও, আর কুনতা অউক না অউক, ওগুর জান খানে তো তোমার উপরে দোয়া দিব না নি? আমি রে বাবা, ইতা বুঝাইছি না, আমি আর খেয়াল করছি না। কিতা খেয়াল করছো না? আমিও কিচ্ছু বুঝাইছি না, মনে করছি। ও যে আমার ফুড়িন, আমার ফুড়িন মনে করছি আছইন কা, আমারও মায়া, দুনিয়ার জিনিস আর বুঝাইলাম না। খালি আমার ফুড়িন্তর লগে আমার মায়া নাই, মানুষর ফুড়িন্তর লগে মানুষর মায়া আছে। মায়া আছে। তোমার তো দুই ফুড়ি, তোমার দুই ফুড়ির লগে যদি ইলাখান মায়া থাকে, যদি তাই বেটি তাইর মা বাপর ঘরো একলা, হ্যাঁ, তাইর মা বাপর ঘরো তাই একলা, একলা এক ফুড়ি, তাইর কতখান মায়া তাইর মা বাপর লগে, তাইর মা বাপে যদি অখান হুনইন, যদি ও লাখান তুমি যে তাইর উপরে নির্যাতন করডায় আর ইয়ো করডায় আর ও থাকি ও পর্যন্ত রোজা মাইয়া দিন লাখান করডায়, কিতা কইবা কও? আমার ফুড়ি উতারে বাঁচা রে বা, লাইফ নষ্ট অই যিবো, জিন্দেগি শেষ অই যিবো রে। এখন তোমার ফুড়ির ইয়ে অইছে, এখন তোমার খুব টান পড়ছে না নি? আমি ভুল বুঝিয়ার রে, আমি বুঝাইছি ঘটনা তো বুঝিলিছি। ও যে আমার সম্বন্ধিক, আমার সম্বন্ধিক যে আইলা, আইছো যে আধা 12 বছরে একদিন আইছো ইফতারি লইয়া। তো এরা তো কইছে, রাইতকু খাইতা আমার লগে, খানো খাইতা, তা গিয়াছইন, শেষ, রাগ করি গিয়াছইন। ওনো যে, ও থুড়া আগে যে খা খা করছলা যে ইফতারর আগে যে মাদানে, মাদানে ওনো চিল্লা চিল্লি করছলা, হুনছইন, ঘুমো থাকি উঠছইন, তাইন চিল্লানি হুনিয়া, উঠিয়া আইয়া বারইয়া রাগ করি গেছইন, গিয়াছইন, শেষ। খানো গেল কি বেটা, আমারে কইলো না নি তে? তোমারে ইনো কইতা খানো, ইনো জনে জনে এখন ফাত ধরি সালাম করতা, ই সময় নাই। আর তান বইনরেও গালি, ওনো ফটো বারইয়া কইছইন। ঘর থাকি বারইয়া ফটো কইছইন। আমি তো এমনে খা খা করি বেড়াই, মন থাকি কই না, মুখো বেটা, মুখো, ইতা রোজা ধরলে মুখো চিল্লাইছো, আমি ভিতরে থাকি কই না, ইতা মন থাকি কিচ্ছু কই না, তো তোরে গাইলাইলাম, কোথায় ফিরিয়া তো মাতিয়ার, তোরে কিচ্ছু কইলাম নি ফিরিয়া। আচ্ছা, আমার বৌমারে কও, বা আইতো। কিতা করতো আইয়া? আইয়া আর কত সময় গাইল হুনতো নি অখন? তাই, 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 গালাগালি করছি, বাদ দিলাইমু। আর করতাম না রে গো মাই। এক কাপ চা দিও। আর ফুড়িগুর ব্যবস্থা কর রে বা, আমার ফুড়িগুর জিন্দেগি যাইবো কি নষ্ট অই যিবো। নষ্ট অই যিবো। হুনো রে বা, হুনো। অউ যে তুমার ফুয়ার বউ যেগু, ইগু পরর ফুড়ি যুদি অয়, আরেক বেটার ফুড়িও যুদি অয়, ইগুতাও মানুষ রে বা। বুঝছো নি? তুমার দুই ফুড়ি আছইন, তুমি লগেও তুমার ফুয়ার বউরে আরেক ফুড়ি মনো করিয়া যুদি চালাও সাইস দিলে, অন্তত পক্ষে আর কিচ্ছু অউক না অউক, আমি অন্তত পক্ষে খুশি অইমু রে বা। বুঝছো নি? ঘুরি ফিরি যেতা কও, আমি তো বিয়া করি আনছি, ইগু আমার বউ নানি। আর তুমি যে ওতা করো যে বা তো তুমার ফুড়িন্তে ওতা করো না, আমি তো কিচ্ছু মাতি না। কিতার লাগি মাতি না? তুমি আমার বাপ, তারা আমার বইন নাইন। আমি মাততাম কার মাতো? খালি সবর করিয়া বই থাকি, কিন্তু আমি মনে মনে খুব কষ্ট পাই রে বা, ইতা জিনিস দেখিয়া। আমি বুঝছি রে বেটা, বুঝছি, অখন আমার হেগড়া হামাইছে, বুঝছস? এই সান্ডা মারা ফুড়ি, আমার বউরে সাথ দিবাইছে এখানো। সিরিয়াল দেখি একলা ঘরর বউয়ে, হাড্ডি তুলি করিলিমু, হাড্ডি তুলি করিলিমু, তুমি তুমার বাপর বাড়ি যাও গে খাই, খালি হর বাড়ি যাও। মতলে কথার অটো কান্দি নিলা তুমি। ফুড়িন ইনো বাপর বাড়ি কিতা ফুড়িন আটিয়া জাগার জাগা নি? ফুড়িন্তর জাগা কিতা বাপর বাড়ি নি? জামাইর বাড়ি অইলো জাগা, হনো জান্নাত, হনো তাখতা, কালকু বিয়ানে বিদা করো নি আগুইয়া। আমার বউরে সাথ দিও তুমি, ঘুরে ঘুরে অইয়া সাথ দিও। কুস্ত রে বাবা, আমি অখন হতে আমার পেটো টন টন করের। নেওয়া লাগতো নায়, আমি লইয়া যাওয়া লাগতো নায়, আমি দুলাভাইরে ফোন করমু, হাঞ্জা বাদে আইয়া নিবা। ইতা হুদা, ইতা ঢং করছি তুমার লগে।